안녕하세요. 모기한테 5대나 물린 스무입니다. 안녕. 실시간 켰어요. 물렸는데? 총 5대 물렸는데 식당 갔다가 3대 물리고 나머지 2대는 어디서 물린 건지는 나도 몰라. 그래서? 내가 물리고 싶어서 물린 게 아니잖아. 그리고 내가 물렸든 안 물렸든 너가 뭔 상관이야? 넌 모기에 물린 적 한 번도 없어? 아니잖아. 너도 물린 적 있으면서 왜 난리람? 그리고 내가 물렸으면 물린 거지. 그거 가지고 너가 놀린다던가 수준 떨어진다는 말에 할 권리는 없을 것 같은데? 것. 훗. 잉? 아니, 무시하는 건 아닌데 너 왜 말끝마다 욕 붙이냐? 너와 미면 다가 아니지. 욕 쓴다고 쎄 보이지 않아. 그리고 너 지금처럼 말끝마다 욕 붙이면 보기에도 안 좋아 보여. 차단할게. 앞으로는 욕 쓰지 마. 여러분은 마카롱 좋아하세요? 저는 원래는 안 좋아했었는데 1개월 전쯤부터 좋아하게 됐어요. 오, 저 포함 2분은 좋아하고 2분은 싫어하시는군요. 넹, 좋아요. 망구님 안녕하세요. 혹시 망구님 마카롱 호세요, 불호세요? 망구님은? 응? 심심하다. 심심한데 좋아하는 동물 차별이나 해볼까? 안녕하세요. 애니파즈님 안녕하세요. 혹시 애니파즈님 무슨 동물 좋아하세요?
미어캣? 미어캣도 나쁘진 않지. 아, 그렇군요. 저는 고양이를 좋아해요. 추루님, 안녕하세요. 혹시 추루님은 무슨 동물 좋아하세요? 고양이? 헐, 대박. 저도 고양이 좋아해요. 뭔가 되게 끌리는데 혹시 반모 될까요? 응, 나도 12냐야. 친해져. 우리 고양이와는 거리가 멀군. 아하하, 그렇군요. 안녕하세요 여러분. 이 모버실은 제가 6월달부터 편집을 시작해서 7월달인 지금 편집을 끝냈습니다. 이 영상이 올라갈 때쯤이면 8, 9월달이지 싶네요. 그럼 실시간 꺼요. 모두 안녕히 계세요.